వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనము 9 kgs LG వాషింగ్ మిషన్ విత్ వైఫై కంట్రోల్ కంట్రోల్ వాషింగ్ మిషన్ రివ్యూ చేద్దాము. సో మేము ఇది జనవరి 26 రిలయన్స్ డిజిటల్ స్టోర్లో ఉన్నాము. మాకు బయట స్టోర్స్ రివ్యూ చేసాము. బయట స్టోర్స్ కన్నా మాకు రిలయన్స్ డిజిటల్లో చాలా ఇది జనవరి 26 ఆగస్ట్ 15 అండ్ ధన్తెరస్ రోజు మనకి ఈ ఆఫర్ నడుస్తుంది. సో మనం ఎప్పుడైనా ఎలక్ట్రానిక్ గ్యాడ్జెట్స్ కొనాలి అంటే ఈ డేస్లో ప్రిఫర్ చేస్తే మనకు క్యాష్ బ్యాక్తో పాటు బ్యాంక్ ఆఫర్ చాలా రీజనబుల్గా ప్రైజెస్ ఉంటాయి. ఫస్ట్ మనం వాషింగ్ మిషన్ పవర్ ఆన్ చేయాలి. తర్వాత మనకి డిలే అని చూపిస్తుంది. దాని కింద వైఫై ఆప్షన్ ఉంది. సో 3 seconds హోల్డ్ చేసి పట్టుకోవాలి. మనకి వైఫై ఎనేబుల్ అవుతుంది. తర్వాత మనం మొబైల్లో చెక్ చేస్తే మనకి కనెక్టెడ్ అనేసి వస్తుంది. సో చూడండి మనకు వచ్చింది ఇప్పుడు కనెక్టెడ్. సో మనం క్లిక్ ఆన్ ఓకే ఆప్షన్ క్లిక్ చేస్తే మనకి కనెక్ట్ అవుతుంది. కొంచెం సేవ్ టైం అయితే పడుతుంది. ఓకే మనం ఇప్పుడు క్లిక్ ఓకే ఆప్షన్ వచ్చింది. ఇక్కడ మనము నేమ్ వాషింగ్ మిషన్ నేమ్ చేంజ్ చేసుకోవడానికి ఎడిట్ ఆప్షన్ ఉంది. సో నేను ఇప్పుడు ఎడిట్ చేస్తున్నాను వాషింగ్ మిషన్. సో సింపుల్గా నేను వాషింగ్ అని ఇస్తున్నాను. ఓకే బటన్ క్లిక్ చేస్తే ఓకే ఇప్పుడు సేవ్ అవుతుంది. నెక్స్ట్ మనం ఇక్కడ చూస్తే మనకి ఇక్కడ వాషింగ్ మిషన్ ఆప్షన్ వచ్చింది. ఆప్టిమైజింగ్ ఇట్ విల్ సర్చింగ్ ఫర్ ద కరెక్ట్ నెట్వర్క్ ని సర్చ్ చేస్తుంది. సో ఇప్పుడు మనకి ఓకే వచ్చింది. సో ఇనిషియలైజింగ్ అనేసి వచ్చింది మనకి. సో నా ఇప్పుడు మనకి ఓపెన్ అయింది వాషింగ్ మిషన్. స్టేటస్ ఏంటి ఏం చూసుకోవచ్చు. ఇక్కడ ఎడిట్ నిక్ నేమ్ వాషింగ్ ఉంది. సో నేను ఇచ్చాను కదా అది వాషింగ్ అనేసి వచ్చింది నేమ్. సో మనం ఇక్కడ సెట్టింగ్స్ ఏమైనా కావాలి అంటే చూసుకోవచ్చు. దీని వాషింగ్ మిషన్ ఫీచర్స్ చూసుకోవచ్చు. సో నార్మల్ టెంపరేచర్ వాష్ స్పెన్ అవన్నీ ఉన్నాయి మనకి. సో మనం ఇక్కడ అన్ని చూసుకోవచ్చు. వాట్ ఎవర్ మనకి స్క్రోల్ చేస్తుంటే మనకి అన్ని టబ్ క్లీనర్ క్విక్ 30 అవన్నీ అబ్జర్వ్ చేస్తాం కదా. సో ఇక్కడ కూడా మనం అన్ని చూడవచ్చు మొబైల్లో కూడా. సో టబ్ క్లీన్ కూడా 15 minutes. సో మనం కావాలి అంటే రిమోట్ తోటి మొబైల్ తోటి ఆపరేట్ చేసుకోవచ్చు. జస్ట్ మనం వైఫై ఆన్ చేసుకోవాలి. ప్రాపర్ కనెక్షన్ ఉండాలి. సో మనం ఇక్కడ మొబైల్తో ఏదైనా ఆపరేట్ చేసుకోవచ్చు. సో నేను ఇప్పుడు క్విక్ 30 పెడుతున్నాను. సో వన్స్ మనకి పాపప్ వచ్చింది కదా. సో మళ్ళీ చేంజ్ చేసుకునే ఆప్షన్ ఉండదు. సో ఆఫ్టర్ క్లికింగ్ ఆన్ ఓకే ఇట్స్ ఫైనల్ అవుతుంది అది. ఓకే మరి క్విక్ 30 వాష్ అవుతుంది. సో అవన్నీ డిసేబుల్ అయ్యాయి. సో వన్స్ మనము స్టార్ట్ అని ప్రెస్ చేసామంటే మనకి రిమోట్ యాక్షన్ అన్ని కంట్రోల్ హ్యాండ్కి వచ్చేస్తాయి. సో మనం ఇప్పుడు చెక్ చేసుకోవచ్చు. సో ఇక్కడ మనం చూడవచ్చు రిమోట్ స్టార్ట్ అనేసి ఉంది ఇక్కడ. సో మనం వాషింగ్ మిషన్ లో చూడాలి రిమోట్ స్టార్ట్. సో ఇక్కడ మనం చూడొచ్చు యాడ్ ఐటమ్ కింద రిమోట్ స్టార్ట్ అని ఉంది. మనము 3 seconds హోల్డ్ చేసి పట్టుకోవాలి. సో మనకి ఇక్కడ ఆప్షన్స్ వచ్చాయి. స్పిన్ కూడా మనం చేంజ్ చేసేసుకోవచ్చు. టెంపరేచర్ చేంజ్ చేసేసుకోవచ్చు. వాషింగ్ కేటగిరీ చేంజ్ చేసుకోవచ్చు. చూడండి ఇక్కడ అన్ని ఆప్షన్స్ ఓపెన్ చేసి అన్ని చూపిస్తున్నాను. టెంపరేచర్ మనం ఇంక్రీజ్ చేసుకోవచ్చు, డిక్రీజ్ చేసుకోవచ్చు. సో అన్ని ఫైనల్ చేశాక మనం స్టార్ట్ అనే బటన్ క్లిక్ చేయాలి. సో ఇక్కడ మనం చూడవచ్చు 31 ఆల్రెడీ స్టార్ట్ అయింది. ఫస్ట్ స్టేజ్ స్టార్ట్ అయింది. ఇప్పుడు చూడండి వాషింగ్ మిషన్ కంప్లీట్ అయ్యాక మనకి ఇలా నోటిఫికేషన్ వస్తుంది. వాషింగ్ హ్యాస్ బీన్ ఫినిష్డ్ సైకిల్. సో మనకి వాషింగ్ మొత్తం కంప్లీట్ అయ్యింది అనేసి నోటిఫికేషన్ వస్తుంది. సో మనం పవర్ ఆఫ్ చేసుకోవచ్చు వాషింగ్ మిషన్. ప్లీజ్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.